ఈ ప్రాబ్లమ్స్ వచ్చేసి డైలీ రీజనింగ్ క్విజ్ అనే ప్లేలిస్ట్ స్టార్ట్ చేసి నేను ఈ 5 ప్రాబ్లమ్స్ని అప్లోడ్ చేశానండి. ఇలా ప్రాబ్లమ్స్ వచ్చేసి మార్నింగ్ అప్లోడ్ చేస్తాను. వీటి యొక్క ఎక్స్ప్లెనేషన్స్ వచ్చేసి ఈవినింగ్ అప్లోడ్ చేస్తాను. మీరు ఈ టైంలో ట్రై చేసి మీకు వచ్చిన ఆన్సర్స్ని కామెంట్లో పెట్టండి. ఓకే, ఇలా ప్రతిరోజు మినిమం ఒక 5 ప్రాబ్లమ్స్ అయినా ప్రాక్టీస్ చేయటం వలన మీకు కొంచెం ఓకే ఈ సబ్జెక్ట్లో ఇలా అడుగుతున్నారు, ఇంకా మనము ఎక్కువ మోడల్స్ అనేవి నేర్చుకోవాలి అని చెప్పేసి ఐడియా వస్తుంది. ఇలానే నేను యాప్టిట్యూడ్ క్విజ్ అనే ప్లేలిస్ట్ కూడా స్టార్ట్ చేస్తాను. ఎవ్రీ మార్నింగ్ యాప్టిట్యూడ్ ఒక 5 క్వశ్చన్స్ అండ్ రీజనింగ్ ఒక 5 క్వశ్చన్స్ అప్లోడ్ చేసి ఈవినింగ్ వాటి ఎక్స్ప్లెనేషన్స్ని అప్లోడ్ చేస్తాను. ఇవే కాకుండా మన నార్మల్ ప్లేలిస్ట్ ఉంది కదండి, 91 చాప్టర్స్. సో అవి యాజ్ యూజువల్గా కంటిన్యూ అవుతూ ఉంటాయి. ఓకే, సపోర్ట్ చేయండి. థ్యాంక్ యూ. ఈ ప్రాబ్లమ్స్ అయితే ట్రై చేయండి. మన పీడిఎఫ్స్ వాటి యొక్క డీటెయిల్స్ అన్నీ కూడా నేను వీడియో చివరిస్తున్నాను. సో చూడండి, మీకు అవసరమైతే తీసుకొని ప్రాక్టీస్ చేయండి. థ్యాంక్ యూ.